އެބޭފުޅުންގެ އަގުހުރި ވަގުތު އަޅުގަނޑަށް ދެއްވާތީ. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ޢިއްޒަތްތެރި އުއްތަމަ ފަނޑިޔާރު، ޢިއްޒަތްތެރި އެޓާނީ ޖެނެރަލް، މިހެން ގޮސް ވަރަށް އަވަދި ނެތި ބޮޑެތި ބޮޑެތި މަސްއޫލިއްޔަތުގަ އުޅުއްވާ ބޭފުޅުން ވަގުތު ހޭދަކޮށްދެއްވަނީ މި ކޯހުގެ ކިޔަވާދެއްވުމުގަ. މީ މި ކޯހަށް ލިބޭ ޝަރަފެއްވެސްމެ، އަދި މި ކޯހުގެ ދަރަޖަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އުފުލިގެންދާ ކަމެއް. މިއިން ކޮންމެ ބޭފުޅަކީ ޢިލްމީ ގޮތުން، ތަޢުލީމީ ގޮތުން ވަރަށް ފުންނާބު އުސް ވަރަށް މަތީ ދަރަޖާގެ ބޭފުޅުން. މި ކޯހަށް އެބޭފުޅުންގެ ވަގުތުކޮޅު ލިބޭކަން އެއީ ކޯހުގެ ދަރަޖަ އުފުލިގެން ވެސް ދާ ކަމެއް. އަޅުގަނޑު ހިތަށް އަރާ ފުލް ޓައިމް މުދައްރިސުން ނުލިބުނިއްޔާ ވެސް ރަނގަޅޭ ބައެއް ފަހަރަށް. އެހާވެސް އަޅުގަނޑު އުފާކުރާ ކަމެއް. މިހެން ދެންނެވިޔަސް އެބޭފުޅުންގެ ވަގުތުތައް ވަރަށް މުހިންމު. އެކަމަށްޓަކާ ހަމަ ފަށްފަށުން ޝުކުރުވެރިވެސް ވަން. އާދެ، އެއާއެކުގަ އަޅުގަނޑު މިހާރު ތަންކޮޅެއް ލަސްވެސް ވެއްޖެ. މި ކޯހުން މިރޭ ކާމިޔާބީ ހާސިލް ކުރެއްވި ދަރިވަރުންނަށް، ކުރެއްވި ދަރިވަރުންނަށް އަޅުގަނޑު މި ބޭނުންކުރާ ބަހަކީ، ސަބަބަކީ މަތީ ތަޢުލީމުގެ ދަރިވަރުންތަކެއް، އާދެ، ޑިޕްލޮމާ ހާސިލް ކުރެއްވި ދަރިވަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިރޭ މުބާރަކްބާދީ ރައްދުކުރަން. ތިބޭފުޅުންގެ މުދީރު ޢާންމު ވިދާޅުވި ފަދައިން، ތިބޭފުޅުންގެ ތި ކާމިޔާބީއަކީ ވަރަށް މަތީ ކާމިޔާބީއެއް. ހަމަ ސެޓްފިކެޓެއް ހާސިލް ކުރެއްވީ ނޫންކަމުގަ ބެއްލެވުން އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް އެދެން. ތި މަތީ ދަރަޖާގެ މަތީ ތަޢުލީމުގެ ސެޓްފިކެޓާ އެކުގަ ތިބޭފުޅުންގެ ޚިދުމަތްވެސް އުފުލިގެން ދިޔުމަކީ އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެހެން އެކަން ވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަދި މިރޭ މުދީރު ޢާންމު ވަރަށް ބަލާޣާތްތެރި ޢިބާރާތްތަކަކުން ޝުކުރުގެ ލިސްޓެއްވެސް އެކުލަވާލައްވައިފި. އެކަން ވަރަށް މުހިއްމު ބޭފުޅެއް ލިސްޓުގަ އުނިވޭ. އެއީ މަޢުހަދު އެބޭފުޅެއްގެ ނަމުން ހަނދާންކޮށްދޭ އެތަނުގެ މުދީރު ޢާންމު. މަޢުހަދަކީ އިބްރާހިމް ރަޝީދު މޫސާ، އިބްރާހިމް ރަޝީދު މޫސާއަކީ މަޢުހަދު. އެހެންވީމާ، އިބްރާހިމް ރަޝީދު އެ ކޮށްދެއްވާ ބުރަ މަސައްކަތަށްޓަކާ، ވަރަށް ބުރަ މަސައްކަތަށްޓަކާ، އަލްއުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާއަށް ތި ހުރިހާ ބޭފުޅުންގެ ނަންފުޅުގަޔާ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުގެ ނަމުގަ އަޅުގަނޑު ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ފަށްފަށްކޮށް ތަކުރާރު ކުރަން. އަލްއުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާއަކީ އެ ބުރަކޮށް އެގޮތަށް އުޅުއްވަމުން ވެސް ހަމައެކަނި މަޢުހަދަކަށް ނޫން ޚިދުމަތް ކުރައްވަނީ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މިކަހަލަ ފިޔަވަޅެއްގެ މަތީގަ ހުރެ ހަމަ ފާހަގަކޮށް ނުލާ އެއްކައިރި ނުވެވޭ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ޚިދުމަތް ކުރައްވަމުން ގެންދަވަނީ. މަޢުހަދުގެ މަޤްޞަދު ވަރަށް ސާފުކޮށް ވިދާޅުވެ ދެއްވައިފި. މަޢުހަދަކީ ދިވެހިރާއްޖެއަށް، ރާއްޖޭގެ ކަންކޮޅުތަކަށް އިސްލާމީ ތަޢުލީމު ފެތުރުއްވުމަށް ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އުފެއްދެވި މަރުކަޒެއް. އެ މަރުކަޒުން އެ މަތިވެރި މަޤްޞަދު ގެންދަނީ ޙާޞިލު ކުރަމުން. ހަމަ އެއާއެކުގަ މުދީރު ޢާންމު އެ މަރުކަޒުގެ ޒަރީޢާއިންނާ އަނެއްކާ މަރުކަޒުގެ ބޭރުން އަމިއްލަފުޅު ގޮތުން ތަރުޖަމާ ކުރެއްވުމާ، ޝާއިޢު ކުރެއްވުމާ، ނަސޭހަތުގެ ތަޤްރީރުތައް ދެއްވުމާ، ތަޤްރީރުތައް ތަރުޖަމާ ކުރެއްވުމާ، އެކި އެކި ރޭޑިއޯ، ޓީވީ ޕްރޮގްރާމްތަކުގަ މި މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ ވަޒީފާގެ މާ ބޭރުން. އެހެންވީމަ އެކަމަށްޓަކާ ވެސް އަޅުގަނޑު މި ފިޔަވަޅު މަތީގަ މި ލިބުނު ފުރުޞަތުގަ އަލްއުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާއަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވާލަން. އާދެ، އަޅުގަނޑު ވާހަކަ މާ ދިގުކުރާކަށް ނެތިން. ތަޢުލީމަށްޓަކާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އަހައްމިއްޔަތަކީ، އަޅުގަނޑުމެން ތަކުރާރު ކުރިޔަސް، އެ އަހައްމިއްޔަތުގެ އަގު ވަޒަން ނުކުރެވޭނެ އަހައްމިއްޔަތެއް. ނިޒާމާ ދޭތެރޭ، ތަޢުލީމީ ނިޒާމަށް އެމަނިކުފާނު ދެއްވާ އަހައްމިއްޔަތު، ބަހައްޓަވާ ގާތްކަން، ޝައްކެއްނެތް، ކޮންމެ ވުޒާރާއެއްގެ ބެލުމުގެ ދަށުގަ ހުރި ކޮންމެ މަސައްކަތަކީ ވެސް އެމަނިކުފާނު ބަލަހައްޓަވަމުން ގެންދަވާ، ސަމާލުކަން ދެއްވާ މަސައްކަތް. އެކަމު ތަޢުލީމީ ނިޒާމަށް އެމަނިކުފާނު ދެއްވާ ސަމާލުކަމަކީ، މިއީ އެމަނިކުފާނުގެ ނިޒާމެކޭ އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވާ ހާ ގާތް ސަމާލުކަމެއް. މިއަދު ދިވެހިރާއްޖޭގަ ތަޢުލީމު ކުރިއަރަމުން ދާކަމަށް ވަންޏާ، އެ ލިބޭ ކުރިއެރުމަކީ ސީދާ އެމަނިކުފާނު އެ ނިޒާމަށް ދެއްވާ ސަމާލުކަމާ، ބަހައްޓަވާ ގާތްކަމާ، ރައްޔިތުންނާ އެހާ ގާތް ޚިދުމަތަކަށް ވާތީ ވެސް ވަކިން ޚާއްޞަކޮށް ބައްލަވާ ބެއްލެވުން. އެހެން އަޅުގަނޑު ފިޔަވަޅުމަތިން ވަކިވެލާނީ. އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވާ. އެމަނިކުފާނުގެ އަގުހުރި ވާހަކަކޮޅަށް އަޅުގަނޑުމެން އިންތިޒާރު ތިބި ވާހަކަ ތަކުރާރުކޮށް ދަންނަވަމުން، މަޢުހަދަށް އަދިވެސް އެއްދުވަހުން އަނެއް ދުވަހަށް ކުރިއެރުން އިރާދަކުރެއްވުން އެދި ދުޢާ ކުރަމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ލަތީފް. ޖަލްސާއާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން އެދި، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، ރާއްޖޭގެ ތާރީޚުގަ ވަރަށް ޚާއްޞަ ރުކުނެއް ނުވަތަ ކަނެއް ދެވިފައިވާ ޢިލްމީ މުއައްސަސާއެއް ކަމުގަވާ މަޢްހަދު އައްދިރާސާތް އަލްއިސްލާމިއްޔާއިން ހިންގެވި ޝަރީޢަތާ ޤާނޫނުގެ ޑިޕްލޮމާ ކޯހުގެ ދެވަނަ ބުރުން އެއްވަނަ ހޯދި މީމް ހަވީރީ ފިނި އާމިނަތު މިޒްނާޔަށާ، ދެވަނަ ހޯދި ހާ ދާލް ވައިކަރަދޫ ގްރީން ވިލާ އަޙްމަދު ނިޔާޒަށާ، ތިންވަނަ ހޯދި މީމް އަލިފް ބިންމާ ވިލާ އިސްމާޢީލް ވަޙީދަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ތަހްނިޔާއާ މުބާރަކްބާދީ އަދާކުރަން.